హాయ్ ఫ్రెండ్స్, ఇందులో మనకు కనిపిస్తున్నది R15V3 బైక్. ఈ బైక్ అయితే మనకి 3 ప్రాబ్లమ్స్ అయితే ఉన్నాయి. ఒకటి రేడియేటర్ అనేది వర్క్ జరగడం లేదని చెప్పారు. అలాగే ముందర వచ్చేసి మనకి కోన్ సెట్లు ఫిట్టింగ్ చేయాలి. ఇంకొకటి వచ్చేసి ఇంజన్లో వచ్చేసి నాయిస్ సౌండ్ అయితే ఉంది. మనకి మొత్తం అన్ని వర్క్లు అయితే నేనైతే చూపిస్తాను. ఓన్లీ రేడియేటర్ వర్క్ మాత్రం షార్ట్ వీడియో అయితే పెడతాను. ఇక్కడ మనకి ఇంజన్లో నాయిస్ సౌండ్ రావడానికి గల కారణం ఏమిటంటే టైమింగ్ చైన్, టెన్షనర్, వాల్స్ అయితే లూజ్ ఉండడం వల్ల మనకి ఈ ప్రాబ్లం అయితే క్రియేట్ అవుతుంది. మనకి ఇక్కడ మనం మొత్తం అయితే ఓపెన్ చేసుకున్నాం. హెడ్ కప్ ఓపెన్ చేయగానే ఇవి రస్ట్ అయితే పట్టిపోయాయి. 2 బోల్టాలు అయితే కట్ అయిపోయాయి. మనం చాలా ట్రై చేసాం అవి అయితే నీట్గా తీయడానికి, కానీ అవి పూర్తిగా స్లిప్ అయిపోవడంతో మనకి హీట్ కట్ అయిపోయాయి. మీకు అవి కూడా చూపిస్తాను. నేనైతే ఇక్కడ టైమింగ్ చైన్ అయితే పోయింది. మీకు టాప్ కూడా పెట్టి అయితే చూపిస్తున్నాం ముందుగానే. వాల్స్ అయితే మొత్తం మనకి ఇటు సైడ్ 2, అటు సైడ్ 2, మొత్తం 4 అయితే ఇచ్చారు. ఇక్కడ మీరు బాగా గమనించారంటే ఇవైతే లూజ్ ఉన్నాయి. నేను చేత్తో అనేది లైట్గా ఊపుతున్నా. కాస్త వీడియో అయితే ఫాస్ట్ పెట్టాను. మొత్తం మనకి 20 నిమిషాల వరకు అయితే వీడియో వచ్చేసింది. అందుకని కాస్త ఫాస్ట్ అయితే పెట్టి 10 నిమిషాలలో అయితే మొత్తం వీడియో అయితే నేను సెట్ చేస్తాను. టైమింగ్ చైన్ ఎలా వేయాలి, అలాగే 4 కోన్ సెట్ ఎలా వేయాలి అన్నది మీకు క్లారిటీగా అయితే చూపిస్తాను. లాస్ట్ వరకు అయితే చూడండి. చూసే ముందు కంపల్సరీ మన ఛానల్ని అయితే లైక్ చేసి మీరు చూశారంటే ఇంకొంతమందికి మన వీడియోస్ వెళ్తాయి. అలాగే నాకు ఇంకా వీడియోస్ చేయాలని ఇంట్రెస్ట్ కూడా ఉంటుంది. కాబట్టి కంపల్సరీగా లైక్ చేసి మన వీడియోస్ని అయితే చూడడం అయితే స్టార్ట్ చేయండి. ఈ బైక్ అనేది మనకి చాలా కష్టపెట్టిన బైకుల్లో ఇది కూడా ఒకటి. ఎలా అంటే మనం ఏం చేసిన తర్వాత కూడా మనకి డబల్ వర్క్ అయితే పెట్టేసుకుంటూ వచ్చింది మనకు బైక్. మీకు లాస్ట్ వర్క్ అయితే చెప్తా, కానీ లాస్ట్కి మనం పర్ఫెక్ట్గా రెడీ చేయడం అయితే జరిగింది. దీనికి కావాల్సిన స్పేర్స్ మనకి V3 అంటే స్పేర్స్ అయితే కాస్త కష్టం. అన్న వచ్చేసి మనకి కర్నూలు యమహా షోరూమ్ నంద్యాల చెక్ పోస్ట్ దగ్గర అయితే తీసుకొని వచ్చారు. నేను నెక్స్ట్ రోజు కూడా నాకు కూడా ఇందులో స్పేర్స్ అవసరం పడి నేను కూడా వెళ్ళాను. అక్కడ రెస్పెక్ట్ కానీ స్పేర్స్ ఇవ్వడం కానీ చాలా బాగా ఉంది. నేను చాలా షోరూమ్లో అయితే తిరిగాం, కానీ వాళ్ళ అంతగా మనకి రెస్పెక్ట్ ఇవ్వరు. ఏది వెతకక ముందుకే లేదని చెప్తారు. మనకి చిన్న ఐటెం కోసమైనా కూడా వాళ్ళు చాలా టైం స్పెండ్ చేసి, నేను వెళ్ళినప్పుడు కూడా కూర్చోండి సార్ అని మీరు చెప్పి ఒక అరగంట సేపు కూర్చోబెట్టి వెతికి అయితే ఇచ్చారు. నాకైతే చాలా ఆనందం అయితే అనిపించింది. ఇక్కడ టైమింగ్ చైన్ అయితే మనం అయితే ఓపెన్ చేసాం. మనం టైమింగ్ చైన్ అయితే కొత్తదైతే ఫిట్ చేస్తూ ఉన్నాం. మీరైతే చూడొచ్చు. ఇక్కడ మనం టైమింగ్ చైన్ అనేది మనం కొత్తదైతే ఓపెన్ చేస్తున్నాం. టైమింగ్ చైన్ ఓపెన్ చేసి మీకు అయితే చూపిస్తాయి. ఇక్కడ ఒక బ్లాక్ కలర్ మార్క్ అయితే ఇచ్చాడు. అలా మార్క్ ఇవ్వడానికి గల కారణం ఏమిటంటే మనకు అది బయట వైపు వేసుకోవాలి. ఎన్ని లింకులు ఉన్నాయి లెక్క పెట్టడానికి మాత్రం ఇస్తాడు. ఇక్కడ స్లిప్ అయిపోయిన బోల్ట్ మనం అయితే ట్రై చేస్తున్నాం. డబల్ నట్ ఎక్కించి ఏమైనా వస్తుందా అని అయితే మనం ట్రై చేయడం అయితే జరుగుతుంది. వర్క్ కూడా మనకి నైట్ అయితే అయింది. మీరైతే చూడొచ్చు. మనం అయితే ట్రై చేస్తున్నాం. అది ఏమైనా వచ్చే అవకాశం ఉంటే. అనవసరంగా మళ్ళీ లేత్ దగ్గరికి ఎందుకు తీసుకువెళ్ళాలని ఎంత ట్రై చేసినా కూడా మనకైతే రాలేదు. మీరైతే చూడొచ్చు. ఇక్కడ సైడ్ కట్ అయిపోయింది. ఇక్కడ సైడ్ కూడా ఒకటి కట్ అయిపోయింది. 2 బోల్టాలు అయితే మనకి హెడ్ కప్పు అయితే కట్ అయిపోయినాయి. ఇంకా వీటిని మనం తీసుకొని లేత దగ్గర ఇచ్చి రావడానికి అయితే వెళ్తున్నాం. మీరైతే చూడొచ్చు. మా వాడు ఇంజన్ మొత్తం అయితే లేపి పట్టుకున్నాడు. ఇంకా నేను బైక్ డ్రైవ్ చేసుకుంటూ లేత్ దగ్గర అయితే ఇచ్చి అయితే వచ్చాం. మార్నింగ్ తలకి మనకైతే అవి తీసి పెట్టారు. అందుకని మనం మార్నింగ్ ఇంజన్ తీసుకొచ్చుకొని నీట్గా మళ్ళీ టైమింగ్ చైన్ అయితే ఫిట్ చేస్తున్నాం. మీరైతే చూడొచ్చు. టాప్ అనేది పర్ఫెక్ట్గా అయితే పెట్టుకోవాలి. ఇక్కడ మనకు ఒక పుల్ల అయితే ఉంటుంది. మనకి ఓన్లీ ఈ యమహా కంపెనీలో మాత్రమే మనకి ఆ ఫుల్ అయితే ఉంటుంది. అది టైమింగ్కి. మిగిలిన ఏ బైక్లో కూడా మీరు అయితే చూడరు. ఓన్లీ యమహా మాత్రమే మ్యాక్సిమం చూసేది. సుజుకి పిఆర్ఓ వాటిలో ఉంటున్నట్టు లైట్గా అయితే గుర్తుంది, కానీ అంత 100% అయితే గుర్తులేదు. సుజుకి పిఆర్ఓలో ఉన్నట్టు లైట్గా కాస్త అయితే నాకైతే గుర్తుంది, కానీ 100% అయితే లేదు. మీకు ఎవరికైనా గుర్తుంటే అయితే చెప్పండి. ఆ బైకులు కూడా చాలా వరకు అయితే ఇప్పుడైతే కనిపించకుండా పోయాయి మనకి సుజుకి పిఆర్ఓ బైకులు. ఇంకా దీన్ని మనం పర్ఫెక్ట్గా టైమింగ్ పెట్టుకొని మొత్తం నీట్గా రెడీ చేయడం అయితే జరుగుతుంది. మీరు అయితే చూడొచ్చు. మనకి ఇక్కడ మ్యాగ్నెట్ చాబీ ప్రకారం వరుసత లైన్ అయితే ఇచ్చాడు. మనకి లోపల చూసారంటే ఆ టైమింగ్ వీల్ లోపల మనకి ఒక లైన్ అయితే కనిపిస్తుంది. ఆ లైన్ ప్రకారం అయితే ఉండాలి. అలాగే మనకి ఇక్కడ టైమింగ్ టెన్షనర్ కూడా మీకైతే చూపిస్తున్నా. టైమింగ్ టెన్షనర్ అయితే ఇది మనకు కావాల్సినవన్నీ అయితే అయితే కర్నూలు నుంచి అయితే తీసుకొని వచ్చారు. మేము ఇక్కడ టెన్షనర్ కూడా ఫిట్ చేస్తూ ఉన్నాం. మనకి టెన్షనర్ అయితే సపోర్ట్గా ఫిట్ చేసాను. దీనిపైన ఒక పట్టీ అయితే వస్తుంది. మళ్ళీ పట్టీ అయితే తర్వాత తీసి మళ్ళీ ఫిట్ చేసుకోవాలి. ఇప్పుడు మనకి టైట్ అవుతుందా లేదా అని చెకింగ్ కోసం అయితే మనం టెన్షనర్ అయితే ఫిట్ చేసాం. దాన్ని వదలగానే టైమింగ్ చైన్ ఆటోమేటిక్గా లూజ్ అయితే అయిపోవాలి. మీరైతే టాప్ అయితే చెక్ చేసుకోండి. పర్ఫెక్ట్గా అయితే ఉంది. మనకు ఆ టెన్షనర్కి చిన్న రబ్బర్ అయితే ఉంటుంది, ఎయిర్ సౌండ్ రాకోకుండా. మీరైతే చూడొచ్చు. ఆ రబ్బర్ కూడా మనం కంపల్సరీగా అయితే ఫిట్ చేసుకోవాలి. లేదంటే అందులోంచి ఒక ఎయిర్ వచ్చే సౌండ్ అయితే వస్తూ ఉంటుంది. ఆయిల్ లీకేజ్ కాదు, కానీ ఎయిర్ సౌండ్ అయితే వస్తుంది. ఇంకా ప్యాడ్స్ అన్నీ ఫిట్ చేసుకొని మనం మొత్తం వర్క్ అయిపోయింది అనుకున్న సమయానికి కూలెంట్ ఆయిల్ అనేది మొత్తం బైక్ ఇంజన్ ఎక్కించిన తర్వాత కూలెంట్ ఆయిల్ అనేది మనకి ఇంజన్లో అయితే కలిసింది. దీనికి ఇంకా అది మొత్తం అయితే తీయలేదు. మనకి టైమింగ్ చైన్ టాపు అంతా ఎలా ఫిట్ చేయాలి అన్నది అయితే మీకైతే చూపిస్తున్నాం. మనం దీనికి ఒక 3 సార్లు అయితే ఇంజన్ అయితే బయటకు తీసాం. 3 సార్లు బైక్ పైకి అయితే ఎక్కించాం. లాస్ట్కి మనకి పర్ఫెక్ట్గా ఏ ప్రాబ్లం లేకుండా నీట్గా అయితే సెట్ అయింది. వాల్స్ కూడా మీరైతే చూడొచ్చు. మీరు బాగా గమనించారంటే సేక్ అయితే ఉన్నాయి. మనకి సైడ్ సేక్ లైట్గా ఉండాలి, కానీ మనకి ఫ్రంట్ సేక్ లేకోకుండా
చూసుకొని ఫిట్ చేయాలి. మనకి ఆటోమేటిక్గా ఐడియా ప్రకారం అయితే ఫిట్ చేసుకోవాలి. మీరైతే ఇక్కడ చూడొచ్చు, మనం ఓన్లీ ఇక్కడ ఎలా ఫిట్ చేసుకోవాలి, ఎంత ఫిట్ చేసుకోవాలి అని మనకి స్కేల్స్ కూడా ఉంటాయి. మనకు అవైతే అవసరం లేదు, అంత వాటి కోసం పోయి అంత అవసరం అయితే లేదు. ఆటోమేటిక్గా మనకి ఎంత ఉండాలి ఏమిటి అని ఒక లెక్కనే మన బ్రెయిన్లోనే ఒక స్కేల్ మాదిరి అయితే మనకి గీసుకొని అయితే ఉంటుంది. దాని ప్రకారం అయితే మనం అయితే ఫిట్ చేసుకుంటాం. మీరైతే చూడొచ్చు, సైడ్ ప్లే అనేది లైట్గా వచ్చే మాదిరి అయితే మనం అయితే పెట్టడం అయితే జరుగుతుంది. సైలెన్సర్ సైడ్ది కాస్త ఎక్కువ, మనకి 2 సేవింగ్ బ్లేడ్లు అంతా సైలెన్సర్ సైడ్ అయితే ఉండాలి. ఒక సేవింగ్ బ్లేడ్ సైడ్ అంతా మనకి కార్బొరేటర్ సైడ్, అంటే దీనికి థ్రోటల్ బాడీ సైడ్ అయితే ఉండాలి. ఆ విధంగా చేసి మనం అయితే ఫిట్ చేయడం అయితే జరుగుతుంది. మీరైతే చూడొచ్చు, మొత్తం హెడ్ కప్ అంతా అయితే ఫిట్ చేస్తున్నాం. ఆల్మోస్ట్ మన వర్క్ అయితే ఇక్కడితో అయితే అయిపోయింది. ఇంకా నేను మొత్తం పేస్ట్ వేసుకున్నాం కాబట్టి ఆ పేస్ట్ మొత్తం గలీజ్ కాకుండా నీట్గా అయితే క్లీన్ చేస్తూ ఉన్నాం. ఇక్కడ మీకు కూలెంట్ ఆయిల్ సీల్ అనేది అన్ని బైకులకి కింది వైపు అయితే ఎక్కువగా క్లచ్ కవర్ దగ్గర అయితే ఇస్తారు. కానీ వీటికి మాత్రం మనకి ఏదైతే టైమింగ్ వీల్ 12 సైజు బోల్ట్ అయితే ఉందో దానికైతే ఇచ్చాడు. ఆ లోపల ఒక ఆయిల్ సీల్ అయితే ఇచ్చాడు. అది మనం ఓపెన్ చేసినప్పటికీ ఆల్రెడీ డ్యామేజ్ అయితే జరిగినది. మనం కాస్త కొట్టి ఓపెన్ చేసేసరికి పూర్తిగా డ్యామేజ్ అయింది. ఎక్కించిన తర్వాత ఇంజన్ లేక వచ్చేసి ఆయిల్ అయితే మిక్సింగ్ కావడం, ఆటోమేటిక్గా మళ్ళీ మనకి టైమింగ్ చైన్ పోవడం, ప్యాడ్స్ పోవడం, టైమింగ్ చైన్ పోయి స్టార్ట్ కాకపోవడం అన్నీ అయితే చూపించింది. అన్న కాస్త అర్జెంట్ అని చెప్పడంతో మనం అయితే అంత ఆల్మోస్ట్ అయితే ట్రై చేసాం. కానీ డబల్ పని పెట్టడంతో అన్ననైతే ఊరికి పంపించి మేము రెడీ చేసి పంపిస్తామన్నా అని టైం తీసుకొని నీట్గా రెడీ అయితే చేసాం. ఇప్పుడైతే మీరైతే చూడొచ్చు, అంత పర్ఫెక్ట్గా అయితే ఉంది. ఏ ప్రాబ్లం లేకుండా, సౌండ్ కానీ ఏది లేకోకుండా అన్నకైతే బైక్ అయితే ఇచ్చి పంపించడం అయితే జరిగింది. ఇందాక నేను ఇక్కడ టైమింగ్ టెన్షనర్కి ఒక పట్టీ వస్తుంది అని చెప్పాను కదా, ఆ పట్టీ అయితే ఇదే. అలాగే దీనికి కోన్ సెట్లు కూడా మనం ఫిట్టింగ్ చేయడం అయితే జరుగుతుంది. మీరైతే చూడొచ్చు, ఇంజన్ మ్యాగ్నెట్ కవర్ అన్నీ అయితే A to Z అయితే ఫిట్ చేసాం. ఇక్కడితో మనకి ఇంజన్ వర్క్ అయితే కంప్లీట్ అయింది. మనం అలాగే సెల్ఫ్ మోటార్ కూడా దీనికి సౌండ్ అనేది వస్తుంది. మనం సెల్ఫ్ ఎప్పుడైతే టచ్ చేసామో గిజ్ అని ఒక సౌండ్ కూడా క్రియేట్ అవుతుంది. దాన్ని కూడా ఎలాగో ఓపెన్ చేసామని అంత దుమ్ము అనేది నీట్గా క్లీన్ చేసి గ్రీస్ పెట్టామంటే చాలు లోపల మనకి సెల్ఫ్ మోటార్ సైడ్. నేను అయితే ఇక్కడైతే మీకైతే గ్రీస్ పెడుతూ ఉన్నా. లైట్గా అక్కడ గ్రీస్ టచ్ చేసామంటే మనకి సెల్ఫ్ అనేది సౌండ్ రాదు. సెల్ఫ్ కొట్టి మనం ఎప్పుడైతే బైక్ కీస్ ఆఫ్ చేస్తామో అప్పుడు ఒక పట్టేసిన సౌండ్ అయితే క్రియేట్ అవుతుంది. ఆ సౌండ్ ఎందువల్ల వస్తుందంటే ఇందులో బేరింగ్ వల్ల అయితే సౌండ్ అయితే వస్తుంది. నా ఫ్రంట్ సైడ్ అయితే నేను కోన్ సెట్లు అయితే ఫిట్ చేస్తున్నా. మీరైతే చూడొచ్చు, మనకి కోన్ సెట్లు ఫిట్ చేసుకోవాలి కాబట్టి ఆ టైరు ఏమి ఓపెన్ చేయకోకుండానే ఇంజన్ మనం బైక్ పైకి ఎక్కించలేదు కాబట్టి సింపుల్గా అంత వెయిట్ లేకోకుండా సింపుల్గానే ఉంది. సెట్ అయితే బయటకు అయితే తీసేసాం. ఇదంతా మీకు చూపించాలనే ఉద్దేశంతో చూపిస్తున్నా. అంత క్లారిటీ అయితే మనకి వీడియో అయితే లెంత్ అయితే వస్తుంది. సింపుల్గా ఫాస్ట్గా అయితే చూపించేస్తాం. మీకు కోన్సెట్లు ఎలా ఉంటాయి, ఎలా మనం ఫిట్ చేస్తాము ఏంటి. మనకి R15 V3 బైక్ మనకి కోన్సెట్లు ఫిట్ చేయాలంటే మనకి ఇంజన్ వెయిట్ లేదు కాబట్టి చాలా సింపుల్గా అయితే ఉంది. అదే ఇంజన్ వెయిట్ కూడా ఉందంటే మనకి వీటికి డబల్ స్టాండ్ రావు, కాస్త ఇబ్బంది అయితే ఉండేది. ఇక్కడ ఒక హారన్ అయితే విచిత్రంగా ఇచ్చాడు. నేను ఏ బైక్ అయితే చూడలేదు ఇలా హారన్ ఇవ్వడం. అటు సైడ్ హారన్ అయితే పర్ఫెక్ట్గా ఉంది, కానీ ఇటు సైడ్ హారన్ మాత్రం నేలకి సౌండ్ వెళ్ళేలా అయితే ఇచ్చాడు. మనం కీ రాడ్ అయితే ఓపెన్ చేస్తున్నాం. మీరైతే చూడొచ్చు, డబల్ లాకులు నట్లు అయితే ఉంటాయి కంపల్సరీగా. దానిపైన ఒక ప్లేట్ అయితే ఉంటుంది. ఇది FZ బైక్లలో కానీ R15 బైక్లలో కానీ సేమ్ అయితే ఉంటాయి. ఎంటీ బైక్ ఇంజన్ మనకి R15 V3 బైక్ ఇంజన్ అయితే సేమ్ అయితే ఎటువంటి డిఫరెన్స్ అయితే ఉండవు. కోన్ సెట్లు అయితే మీకైతే చూపిస్తున్నాం. మనం ఎప్పుడైనా కూడా పైన ఓపెన్ చేసింది ఏవి, కింద ఓపెన్ చేసేది ఏవి అని మనకి ఐడియా లేకపోతే ముందుగా ఓపెన్ చేసుకునేటప్పుడు అయితే గుర్తుగా పెట్టుకోవాలి. కింది వైపుకి పై వైపుకి రెండైతే సేమ్ అయితే ఉండవు. కానీ ఒకవేళ మర్చిపోయి మీరు కిందిది పైకి, పైది కిందికి పెట్టుకోకుండా 1-2 సార్లు అయితే చెక్ చేసుకోవాలి. నేను ఇక్కడ కింది వైపు అయితే చూపిస్తున్నా. అది కాస్త లావ్ అయితే ఉంది. మీరైతే చూడండి, ఒకటి పతలాగా ఉంది, ఇంకొకటి లావ్ అయితే ఉంది. ఆ వెయిట్ ఉన్నది ఎప్పుడైనా కూడా మనకి కింది వైపుగా అయితే ఉంటుంది. అలాగే బాల్స్ కొన్నిటికైతే చిన్నగా ఉంటాయి, కొన్నిటికైతే లావుగా ఉంటాయి. లావు ఉన్న బాల్స్ ఎప్పుడైనా కూడా కింది వైపు అయితే వచ్చింటాయి. ఏ బైక్ అయినా కూడా మీరైతే గుర్తుపెట్టుకోవాల్సింది, లావు ఉన్న బాల్స్ వెయిట్ ఎక్కువ ఉంటుంది కాబట్టి కింది వైపు అయితే ఉంటాయి. మనకి వెయిట్ తక్కువ ఉంటుంది కాబట్టి చిన్న బాల్స్ అయితే పై వైపు అయితే ఉంటాయి. మీరు ఎప్పుడైనా కూడా గుర్తు ఎలా పెట్టుకోవాలంటే ఇదే మనకి గుర్తు. గ్రీస్ పెట్టి మనం ఆటోమేటిక్గా సింపుల్గా అయితే పైకి అయితే ఫిట్టింగ్ చేసుకోవడం అయితే జరుగుతుంది. మీరైతే చూడొచ్చు, గ్రీస్ అయితే కాస్త ఎక్కువనే ఓవర్గానే పెట్టుకోవడం అయితే జరుగుతుంది. ఎందుకంటే ఆటోమేటిక్గా హీట్కి అనేది అది మన్ను మాదిరి తయారవుతుంది అని మనం కాస్త గ్రీస్ అయితే ఎక్కువనే పెట్టడం అయితే జరుగుతుంది. మీరైతే చూడొచ్చు, మొత్తం నీట్గా గ్రీస్ పెట్టి అంతా ఫిట్టింగ్ చేసేయడం అయితే జరుగుతుంది. ఫిట్టింగ్ అంతా నేను కాస్త స్పీడ్గా అయితే పెట్టేస్తాను. ఇదంతా మనకి లెంత్ ఎక్కువ వస్తుంది అనే ఉద్దేశంతో చాలామంది మనకు
ఫుల్ వీడియోస్ అంటే ఓన్లీ బైక్ మెకానిక్లు ఏదైనా అవసరం ఉన్న వాళ్ళు మాత్రమే చూస్తారు, కానీ మిగిలిన ఎవరు కూడా చూడాలని అయితే ఇంట్రెస్ట్ అనేది చూపించరు. దానికోసం ఫుల్ వీడియోస్ అయితే మనకి వీలైనంత వరకు అయితే ఫాస్ట్ అయితే పెట్టడం అయితే జరుగుతుంది. మీరైతే చూడొచ్చు బైక్ పైన అయితే ఏం లేదు, ఓన్లీ బ్యాక్ టైర్ కాస్త ఫ్రంట్ వచ్చేసి మనకి ఆ హెడ్ లైట్ డూమ్ అయితే ఉంది. మొత్తం ఆల్మోస్ట్ బైక్ అయితే ఏం లేదు, మొత్తం నీట్గా ఫిట్టింగ్ చేసి ఫోమ్ వాష్ చేసి మొత్తం టోటల్ మన ఫిట్టింగ్ ఛార్జ్ వచ్చేసి 2500 అయితే తీసుకోవడం జరిగింది. బ్యాక్ డిస్క్ ప్యాడ్స్, మనకి రేడియేటర్ ఫ్యాను, ఇంజన్లో మనకి ఆ నాయిస్ సౌండ్, ముందర కోన్ సెట్లు అన్నిటికీ కలిపి మనకి 2500 అయితే తీసుకోవడం అయితే జరిగింది. మీకు కనిపించింది ఇందులో కాస్త వరకే, కానీ మేము కష్టపడింది అయితే చాలా ఉంది. అది మొత్తం వీడియో తీసామంటే 3 days మనకి ఈ బైక్ అయితే నిద్ర రాకుండా కూడా చేసింది మనకి. కానీ లాస్ట్కి అయితే నీట్గా సెట్ చేసి అన్నకి రెడీ చేసి పంపించడం అయితే జరిగింది ఫ్రెండ్స్.